음악 소리가 크면 제 목소리가 안 들릴 것 같아가지고 줄였습니다. 제가 근무하는 그 요양병원에는 이제 한 200여 명의 환자분들이 있는데, 거의 다 이제 대부분 사람들이 숨을 잘 못 쉬니까 이제 기관지를 뚫어서 숨을 쉬게 하고, 먹는 걸 못 먹으니까 이제 코로 닫는다든가, 혹은 또 밥통에 구멍을 낸다든가, 혹은 또 그래도 안 되면 이제 죄주는 구멍을 내고, 뽑는 것도 대변이 안 나오면 이제 창자를 해서 이제 뽑기도 하고, 또 소변이 안 나오면은 뭐 이제 관을 넣기도 하지만은 방광에다 이렇게 구멍을 내서, 이런 분들이 거의 다 대부분이고, 그러니까 이런 것을 집에서 할 수 없으니까 병원에서 하는 것이고, 또 말기암 환자들 전이돼 가지고 이미 화학 치료를 다 끝내신 분들, 이런 분들은 이제 얼마 남지 않은 인생을 그래도 집에서 아플 때는 방법이 없잖아요. 그래 병원에 오면 그래도 이제 진통제라도 좋은 거 맞을 수 있으니까 오시는 것이고, 뭐 그런 분들도 많고, 그리고 이제 가면 갈수록 쇠약하기 때문에 집에 있을 때 여러 사람의 손이 필요한 분들이 많이 있죠. 그 외에 이제 치매가 와서, 치매라는 것이 결국 뇌세포가 이렇게 점점 신경 전달 물질이 적어짐으로 생기는 여러 가지 증상들, 물론 착한 사람도 있고 온순한 사람도 있지만은 반대로다가 이제 성격이 파괴되고, 이것이 이제 정신분열증과 같은 증세가 나타나는 분도 있고, 이런 경우에 이제 집에 있을 때 여러 사람이 힘들겠죠. 그런 분들, 이런 분들은 거의 다 이제 내가 만일 죽을 때가 되면은 조용히 죽게 놔두십시오. 나를 살리려고 노력하지 마십시오. 하기에 이것이 DNR를 서약했다는 겁니다. 그러니까 영어로 해서 Do Not Resuscitation. 그러니까 응급조치를 하지 말고 나를 편안하게 죽게 하고, 어떤 인위적인 뭐 이렇게 압박을 한다든가 이런 걸 하지 마십시오라는 것을 했을 때, 의료진들이 특히 야간에 이제 하는 사람들이 상당히 근무하기 편합니다. 근데 이제 그걸 거부한 사람들이 있어요. 많지는 않지만은 심각한 병이 있는데 입원비가 많이 나오는 큰 병원에 있기가 뭐하니까 이 작은 병원에 와 있는 분들, 잠시 있는 분들이 있는데, 그런 분들은 이제 나는 이 병원에 죽지 않겠습니다. 문제가 있으면은 이 의사 판단에 의해 가지고 이쪽 의료진이 못하기 때문에 딴 병원에 보내주십시오 하는 환자들이 있을 때에는 의료진들이 야간에 상당히 힘들죠. 이 사람을 딴 데 보내느냐 안 보내느냐, 보냈을 때는 이제 경영진에서 볼 때는 수입이 떨어지는 것이고, 안 보내면 또 잘못되면 내 책임이 되는 것이고, 이러한 데 갈등을 일으키게 하는 그런 환자들이 요새 상당히 많이 늘어나고 있어요. 왜냐하면 이제 그런 것 여러 가지 이유 때문에 요양병원이 이제 상당히 참 위치가 애매한데, 그러나 바람직한 것은 나를 편안히 돌아가게 놔두십시오 하는 사람들을 위주로 해야지, 잠시 큰 병원이 비싸니까 이런 데 이용해가지고 편안하게 병상 차지하고 있다가 너희들 나 치료 못하면 큰 병원에 보내줘 이렇게 돼버리면은 야간에 근무하는 사람들의 긴장도가 상당히 높다는 것. 그래서 그런 환자들이 보통 일주일에 한두 명씩 발생해가지고 애를 먹는 경우가 많기 때문에 한번 얘기를 해봤습니다. 그래서 가능하면 요양병원에 올 때 진짜 마감을 하고 인간다운, 혹은 또 뭐 존엄사를 위해서 오는 분들이 와야지, 임시적으로 와 있는, 그래서 더 심해지면 딴 병에 가겠다고 하는 사람들은 가능하면 이렇게 배제했으면 좋겠다는 생각이 들었습니다.